หลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง เป๋นต้นเป๋นประธาน เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธา นาบุญสันนิบาตตานเข้า จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กเฟซไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กเฟซไลฟ์ของ 104 ธรรมะคลายเครียด ตลอดจ๋นเฟซบุ๊กของตางญาติธรรมตี้ได้เข้ามาชม ได้มาฟังแล้วก็กดแชร์กดไลก์ออกไป ในต๋อนนี้ตางเฟซบุ๊กก็ขอเจริญปอนต้อนฮับ ต้านว่าตี้นายกเจริญ คำยามา ต้านว่าตี้นายกเทศมนตรีเทศบาลต๋ำบลสันผักหวาน นายกป้ายแดง ได้เข้ามาติดต๋ามฮับชม กราบไหว้สาครับต้านพระครู ก็ขอเจริญปอนต้านนายกเน่อ แล้วก็มีสาธุเจ้า จจด หรือว่า จจต นี่ จจด เนาะ ตังสารภี ก็ขอถวายก๋านต้อนฮับเน่อ ปะกั๋นวันนี้เป๋นวันเริ่มทำวันทำก๋านทำงานกั๋นต๋ามปกติ แต่ว่าตางราชก๋านนั้นเปิ้นประกาศหยุดกั๋นปู๊นวันตี้ 13 ปู๊นก่อน วันพูกเป๋นต้นไป แต่ส่วนมากก็หยุดกั๋นละ ตั้งแต่วันก่อนมาละ เสาร์ อาทิตย์ จันทร์ หยุดกั๋นไปยาวปู๊นน่ะ แผววันตี้ 16 ปู๊นน่ะ แต่ว่าตะคืน ฝนฟ้าก็คงจะโปรยปรายทั่วอยู่ ฝนก็ตก แต่บางตี้ก็หนัก บางตี้ก็น้อย แต่คืนก่อนนั้นฝนตกหนัก ลมตวย ตะคืนนี้ก็มีลม อย่างตี้แถวตังสันผักหวานบ้านนี้ สันผักหวาน ตังวังสิงห์คำ ตังหมู่นี้นี่ก็ลมก็มอกปานก๋าง แต่ว่าแฮงก็บ่ปอแฮงเต้าใด มอกปานก๋าง ไฟก็แมบดับไปเหียกำ บางตี้ก็อาจจะดับเมิน ต๋ามในฮั้วในเวียงตะคืนนี้ ดูในเฟซในไลน์ เขาเดือดร้อนกั๋น ฝนตก ฟ้าฮ้อง ฟ้าแมบ ลม ตี้สำคัญคือไฟดับ ส่วนมากบ่าเดี่ยวนี้จะกั๋วลม กั๋วไฟดับ เพราะอะหยัง อากาศมันเปลี่ยนแปลง ถ้าไฟดับกำนี่ก็เป๋นเรื่องเดือดร้อน ฮ้อน จะใดก็ต๋ามป๊นไป แต่ตี้ยังบ่ป๊นไป แล้วก็เพิ่มขึ้นติ๊กๆ นั้นก็คือโควิด โควิด -19 หรือโควิด 19 ก็ฮู้สึกว่าสถิติเพิ่มขึ้น เพิ่มขึ้น อย่างน่าใจ๋หาย เจียงใหม่เฮานี่เกือบจะ เผลอๆ ถ้าจะทะลุเป๋นปันอยู่เน่อ ต๋อนนี้สถิติก็หลายร้อยละ จ๋นได้ประกาศตั้งโรงพยาบาล หรือว่าโฮงยาสนาม ทราบข่าวว่าตี้ มช. ก็มี ตี้หอประชุม หรือว่าศูนย์ประชุมนานาชาติ หรือว่าศูนย์แสดงสินค้านานาชาติ ก็ก่ำลังเริ่มจะตั้งไอ้โรงพยาบาล หรือว่าโฮงยาสนาม นั่นก็เป๋นสิ่งบ่งบอกว่าสถานการณ์คราวนี้รุนแรงกว่าในครั้งก่อน ในคราวก่อน ก็จะใดก็ต๋าม ด้วยความเป๋นห่วงป้อออกแม่ออกศรัทธานาบุญเฮาเน่อ ก็ดูแลสุขภาพร่างก๋าย เวลาไปหั้นไปนี่ก็พยายามจะไปละหน้ากาก ต๋อนนี้หน้ากากเริ่มจะมีความจ๋ำเป๋นนักขึ้น ใส่หน้ากาก พกแอลกอฮอล์หรือเจลล้างมือไปตวยเน่อ พระสงฆ์องค์เจ้าครูบาอาจ๋ารย์เฮาก็เหมือนกั๋นเน่อ ก็เป๋นห่วง พกเจลพกหยังติดย่ามไปตวย จะไปว่าเขาบ่กั๋วมันดึ้มมีอี้นะ มันก็อย่างราชก๋านเปิ้นประกาศ แวด สุมาเต๊อะ แวดหัวแวดตี๋นเฮาเน่อ ต้านนายกเจริญก็ ตางบ้านเฮานี่นะ แวดไปก็แวดมานี่แหละเน่อ ขอจะไปเข้าวัดเข้าวาเต๊อะเน่อ หมู่อื่นติดไปหมดแล้วนะ บ่ว่าวงก๋านใด ทั้งพระเจ้าพระสงฆ์เฮาก็พยายามดูแลกั๋นตวย แต่วานี้ต้องขออนุโมทนากับตางเทศบาลตำบลป่าแดด ได้นำเอาหน้ากากอนามัย เจลล้างมือ ทั้งแบบสเปรย์พ่น แอลกอฮอล์แบบสเปรย์หมู่นี้ มามอบถวายพระเจ้าพระสงฆ์ทุกวัดในตำบลป่าแดด แต่วานี้หน้ากากอนามัยตึงสองแบบ ถวายพระเจ้าพระสงฆ์แบบป้องกั๋นฝุ่น ป้องกั๋นอย่างได้นักหน่อย อย่างดีหน่อยเต๊อะ มาถวาย แล้วก็ตางญาติโยมก็แจก นี่ด้วยความห่วงใยตวยกั๋น ก็วันนี้ก๋านงานต่างๆ หลายตี้หลายแห่งก็ยกเลิกไป เปิ้นบอกว่าเลื่อนไปโดยไม่มีกำหนด แต๊ๆ ก็คือยกเลิกนั่นแหละ อย่างงานใหญ่งานหลวงตี้วัดพระสิงห์ ทีแรกเปิ้น พระเดชพระคุณหลวงป้อเปิ้นก็ตระเตรียมจะอาราธนาพระพุทธรูปประจ๋ำบ้านประจ๋ำเมืองเฮา องค์พระพุทธรูปพระสิหิงค์ หรือว่าพระสิงห์ออกมาตั้งตี้มณฑปปราสาทลม หื้อญาติโยมได้สรงน้ำ ก็ต้องเป๋นอันยกเลิกไป ก๋านใส่ขันดอกอินทขิลตี้วัดเจดีย์หลวงก็ยกเลิกไป แล้วก็หลายๆ งานทำบุญตักบาตรครบรอบ 720 กว่าปี๋ของเมืองเจียงใหม่ ตี้เปิ้นจะทำบุญตักบาตรตี้อนุสาวรีย์สามกษัตริย์ก็ยกเลิกไป หลายงานยกเลิกไป เดือดร้อน เดือดร้อนใผ เดือดร้อนหมู่ศิลปิน เดือดร้อนคณะอย่างต่างๆ ก็ต้องตกงานกั๋นไปเป๋นแถว แม้กระทั่งตุ๊เจ้าพระเณรเฮาก็ ญาติโยมเปิ้นก็ยกเลิกไป ตี้นิมนต์มา ก็บ่เป๋นหยัง ต้องฮักษาภาพรวมไว้ก่อนเนาะ จ้วยกั๋นป้องกั๋นไว้ เดี๋ยวถ้าสถานการณ์คลี่คลายดีขึ้น เฮาก็ค่อยว่ากั๋นใหม่เนาะ วันนี้ก็เกริ่นนำรายการหื้อญาติโยมตังหลายเนาะ ต๋อนนี้ไปก็ ก่อนตี้เฮาจะอู้จะเอ่ยกั๋นก็ยกไปตางต๊ายรายการเนาะ อู้จ๋าประสานหน้าไมค์ ต๋อนนี้ฟังน้ำฟังธรรมกั๋นเหียก่อน ก็เข้าสู่ผูกสุดท้ายแล้วเน่อ สุวรรณพรหมา หลังจากตี้โพธิสัตว์เจ้าสุวรรณพรหมาได้เกิดออกมาแล้วก็ ต๋อนนี้เจ้าบ้านเจ้าเมืองได้มากราบทูลเจิญเข้าสู่บ้านสู่เมือง เปื้อปกครองบ้านปกครองเมือง ด้วยความกตัญญูกตเวทิตา เมื่อได้ไปเป๋น ได้ดิบได้ดี ก็บ่ลืมป้อ บ่ลืมแม่ แม้กระทั่งป้อบุญธรรมตี้เกยชุบเลี้ยง ก็เอาเข้าสู่บ้านสู่เมืองหมด อันนี้คือความกตัญญูกตเวทิตาธรรม แม้กระทั่งปู่กามตัณหา ย่าสากุละมายา ตี้ได้เอาสุวรรณพรหมาจุบเลี้ยง เลี้ยงดูปูเสื่อมา ในต๋อนนี้ก็ได้เอาเข้าไปอยู่ในบ้านในเมืองตวย เรื่องราวของสุวรรณพรหมาจะเป๋นจาใด ก็นิมนต์และเจริญปอน ได้ติดต๋ามฮับฟังในผูกถ้วนตี้ 18 อันเป๋นผูกสุดท้าย แต่วันนี้คงจะยังบ่ตันจบเตื้อ คงจะเป๋นวันพูก ถ้าจะได้อวสาน เพราะเวลามันน้อย กราบถวายก๋านต้อนฮับเน่อ ต้านเจ้าอาจ๋ารย์พระปลัดบุญช่วย ต้านเลขานุก๋าน รองเจ้าคณะอำเภอสารภี วัดบวกครกเหนือ ได้เข้ามาก็เป๋นประจ๋ำกู้เจ๊า ต้านเจ้าก็ติดต๋ามในก๋านรายก๋านมรดกธรรมกำเมือง ก็ลวดขอเป๋นก๋ำลังใจ๋เน่อ ต๋อนนี้เป๋นพระนักพัฒนา หันเปิ้นลงเฟซ โอ้ ทำก๋านทำงาน แล้วก็ทำอย่างจริงจังตวย ต้านเจ้าเป๋นคนละเอียด เป๋นคนตี้มีระเบียบวินัยเคร่งครัด ก็ขอเป๋นก๋ำลังใจ๋ตวยเน่อ ร่วมกั๋นพัฒนาพระพุทธศาสนาวัดวาอารามเฮาต่อไป โอกาสวันนี้เจิญทุกท่านตั้งอกตั้งใจ๋ฟังธรรมเตสนาเรื่องสุวรรณพรหมา อันเป๋นผูกตี้ 18 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจาย ใหญ่น้อยใจ๋ใฝ่ฮอยตางตาน มีใจ๋บานป่องแผ้วฮับศีลแล้วฟังธรรม ได้ดาจ๋ำแต่เก๊าตราบต่อเต้าฮอดปลาย ปัญญาผายผาเสริฐมาบังเกิดในใจ๋ เป๋นตางไปสู่ฮอดเวียงแก้วยอดเนรปาน ดับหมองผานเสี้ยงขาด บ่ไหม้มาดเคืองกาและนา ตะตาในกาละนั้นเล่า เจ้าหน่อเนาพุทธา หันนางบุญนาตังสี่ หลบซ่อนลี้ไปใน จึงจะไขต้านต่อว่าดูรา นางน้อยหน่อโสภา หันปี้มาจิ่มไกล บ่ตันได้จะถาม เจ้าคนงามลี้นา บ่อยู่ท่าหน้านำ สั่งใจ๋ดำหุมหี่ปี้ ลุกตี้หนไกล ย้อนมีใจ๋บั่นบ่า ใคร่หันหน้าคนงาม ใคร่จะถามกล่าวถอยว่านางยอดซอยบุญนา สันได้มาอยู่สร้างในถ้ำกว้างดงรี หรือเป๋นยักขินีป่าไม้ หรือเป๋นเตปะไทยไปบนอินตาโต เจ้าฟ้า หรือว่าเป๋นผีป่าดงดอย ผีกองกอยอยู่เฝ้าต๋ามป่าเศร้าดงตาล จุ่งไขปันบอกกล่าวหื้อฮู้ข่าวขีญาแด่เต๊อะ ตี้นั้นนางตังสี่บุญนา ฟังขีญากล่าวถอยแห่งจายหนุ่มน้อยแดนไกล จึงจะไขกำไปบ่จาว่าเฮาหมู่ข้าตังสี่มาอยู่ตี้ถ้ำกว้าง ย้อนกำสั่งเดิมอ่อน ได้มาลอนตอบใส่ป้อแม่ข้า ป้อแม่ใคร่กล้าพรากหนีละจากเมินนาน กำบันดาลส่งยู้ได้มาอยู่จอมกั๋น ในดงตันป่าไม้ ว่าแต่ปี้ไทยบุญนาอยู่ไหน จะใคร่ฮู้จื้อมีอยู่นามใด จุ่งจะไขกล่าวจี๊ได้ฮู้ถี่ต๋ามมี หน่อมุนียอดซอยจึงตอบถอยขีญา ว่าปี้อยู่ปาราหัสเนาะเวียงกว้าง มีจื้ออ้างว่ากุสุมพนคร ปี้อาวรณ์ฮ้อนไหม้อยู่เวียงใหญ่ปุรี ปี้บ่มีเตวีแนบข้างอยู่อ้างว้างเดียวดาย ญิงสาวหลายมวลหมู่บ่จื้นสู่ปิญา จึ่งไกลกล้าลาพรากหนีละจากเวียงใจ๋ อดสาใจ๋ไต่เต้าดันป่าเศร้าดงขวาง อย่าใจ๋จางจังปี้ จุ่งกึ๊ดถี่ต๋ามธรรม อย่าใจ๋ดำลี้ซ่อนอยู่ในบ่อนคูหา ปี้ปิญาฮักขอด อย่าละตอดหนีไกล ขอหันใจ๋ตั๋วข้าอันพรากหน้ามาหาแลนา ตังสุตวาในกาละนั้นเล่า นางหนอดเนาตังสี่ ได้ยินถี่ขีญาอันหนอปุทธา น้อยนาฏมาโอกาสไขปัน จึ่งปากั๋นบ่จ๊าโอออกมาอยู่หน้าผาจันทร์ ก็เล็งหันหนอดเนางามบ่เศร้าใจ๋เดียว จึ่งจะเหลียวตันตอบว่า ดูราเจ้าน้อยหนอคนงาม ข้าญิงรามตังสี่มีใจ๋กรี๊ยินดี ตี้บุญมีเจ้าฟ้าได้พรากหน้ามาหา กลัวกำจ๋าปี้ไทยจะกล่าวไว้ได้กำโบราณหมายแต่ก่อน เจนปู่หม่อนปิตา สอนสืบมาเปิงเป่าว่า ยามเป๋นสาวเปิ้นดูฮ้าย ยามเป๋นม่ายเปิ้นดูแควน ปาเจ็บแก่นแสบไหม้ หื้อปาได้เคืองขี หนอมุนีน้อยนาฏก็โอกาสกำไปว่ากำอันใดก็แล้ว บ่กลาดแคล้วเสียธรรม จักไขกำถ้วนถี่ ก็แม่นตี้สัจจังแลนา ว่าอั้นแล้ว นางหน่อแก้วตังสี่ มีใจ๋กรี๊ยินดี จึ่งไขว่าตี้ตันตอบว่า ดูราเจ้าน้อยหน่อคนงาม ข้าญิงรามมวลหมู่ ยินดีไปอยู่เวียงใจ๋จอมปี้ ไปนานี้จากป่าดงนา หน่อปุทธาน้อยนาฏฟังโอกาสปันหมาย มีใจ๋ผายจื้นจ้อย ก็ปานางยอดซอยตังสี่ ออกจากตี้ดงตัน รีบผายผันเตียวไต่ดันป่าใหญ่มาสู่ยังตี้อยู่ปุรี อันว่าหน่อมุนียอดซอยและนางหน่อน้อย บุญนาปางหลังมาหลายจาติได้ใส่บาตรฮ่วมกั๋น บุญนั้นปันส่งยู้ ตี้อยู่ในเมืองก็ปานางบุญเรืองตังสี่ ขึ้นไปตี้ปายบนยังห้องหนผาสาทก็มีหั้นแลนา ตาโต ปัฏฐายะ ลำดับนั้นไปนาบ่เนินจ๊า 7 วันเขาปากั๋นตังหมู่ มีอำมาตย์กู้และเสนา ตังโยธาพร้อมหน้าก็มายกนางหนอดลาตังสี่ หื้อเป๋นเตวีอยู่ปุรีเมืองกว้าง จอมเจ้าจ๊างปุทธา จุมเสนาผู้เฒ่าอำมาตย์เก๊าผู้ใหญ่ ต่างไพร่ไต้ญิงจาย ต่างมาถวายไชยโจก ต๋ามหนโลกโบราณ มีประก๋านบ่น้อย ต่างกล่าวถ้อยถวายปอน ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะเล่าเถิงเต๊าเจ้าบาปนา ตังเสนาบาปกล้า อันป๋องค่ำคาเขขา นางมัทุราจิตตาหน่อเนา อันเป๋นแม่เจ้าบุญมี นางได้หนีพรากนาไปอยู่ป่าดงดอน ละนครใหญ่กว้าง บ่มีเจ้าจ้างหม่องใด เต๊าผีพรายบาปเศร้า เลยเป๋นเจ้าผาบปาลา เจ้าประจาไพร่น้อย ยินต่ำก้อยมองขี พ่องก็หนีพรากนาไปอยู่กับเจ้าฟ้าแดนไก๋ พ่องหนีไปอยู่ป่า บ่จักว่ามาเมือง ย้อนเขาเคืองโขดกล้า หื้อเจ้าฟ้าห่อใจ๋ อันบ่ใจ้เจื้อจาติ มาเป๋นเต๊าราชบุรี อันว่าเต๊าบาปมีนั้นไส้ ยังโขดไหม้โกธา หื้อเจ้าบุญหนายอดสร้อย งามอ่อนน้อยเยาว์วัย หื้อพรานไปดั้นป่า เซาะสอดล่าตังวันต๋น ห่อจันทร์ต้านเต๊า สืบฮู้ข่าวขีญา ว่าปุทธาน้อยอ่อน หลีอยู่บ่อนโกสุมพนคร เต๊าภูธรธิราช จึงบอกอำมาตย์ตังต๋าม ว่าวันพูกนี้นา เมื่อเจ๊า เฮาจักเข้าไปสู่ยังตี้อยู่โกสุมพนคร ไปฆ่าภูธรหน่อลา หื้อความนาเป๋นผี เจ้าปุรีกล่าวแล้ว อำมาตย์แก้วบ่จ๊า ก็มาห้างจ๊างม้าเร็วไว ก็มีหั้นแลนา กั๋นกาละควรมาฮอด ต๋นเต๊ายอดบาปหนา ก็ไกรกล้าย้ายบาท ขี่จ๊างอาดตั๋วงาม รีบป๊นหลามมวลหมู่ จากตี้อยู่ปาราณสี ลัดดงรีป่าไม้ นับอันได้หลายวัน ก็รอดพ่ายพัน สู่เขตแดนประเทศสีมา แห่งหน่อปุทธาบุญใหญ่ ก็มาจวบไขว้ปันหมาย ยังแม่สายไหลแรง บ่เหือดแห้งสุดปี๋ โยธามีมวลหมู่ ก็จอดยั้งอยู่ฮิมตาง แป๋งตูบปางยั้งจอด หื้อหิวหอดหมายหาย ก็มีแลนา โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าบุญนา ได้ฮู้ขีญาโอกาส ว่าข้าศึกมาปาดต่อโจร ก็หื้อรีบป๊นมวลหมู่ พร้อมหน้าอยู่บัดเดี่ยว แล้วรีบเร็วขี่จ๊างตั๋วเอกอ่างงางอน จากนครกว้างใหญ่ นำพลไพร่มวลหมู่ไปนาสู่ดงขวาง ดันต๋ามตางบ่จอด ต่อเต้าฮอดแม่สาย ก็หื้อรีบป๊นหลายมวลหมู่ จอดยั้งอยู่นำหน้า ก็มีหั้นแลนา ตี้นั้นเต๊าบาปนาใบ้ ก็หันใจ๋หน่อลาปุทธา ตังเสนามวลหมู่จอดยั้งอยู่ฮิมฝั่ง ก็ปากั๋นฟั่งไกลกา ย้อนเตวดา โดนใจ๋ ลุงแม่อาลงแม่สายไหล ละลาดโยธาอาจมวลหมู่กั๋นลงสู่แม่สาย บ่อาจย้ายย้ายบาดกระด้างขาด หนิมอยู่ก๋างแก้วกู้แม่สาย ดั่งจักต๋ายก๋างห้อง ส่งเสียงฮ้องเนืองนาน ส่วนเต๊าหอจันทร์บาปกล้า อันปองค้ำค่าเจ้าปุทธา ก็เววาไหวหวั่นสะต้านสั่นตังตั๋ว ใจ๋ยินกลัวเลือดล้ำอยู่ก๋างน้ำแม่สาย เต๊ากลัวต๋ายหลายหลาก หายใจ๋ออกปากโซโซ ก็ย้อนบาปตั๋วสร้างก่อจักฆ่าเจ้าหน่อปุทธานั้นแลนา ตี้นั้นพญาบาปเศร้าหันหน่อเนาบุญมี ก็อัญจุลีขาบไหว้ขอพระบาทไท้ต๋น โยดโยดได้ผายโผดคุณนา จ้วยนำปาญายกย้ายออกจากค่ายเคืองขี ได้สวัสดีจื้นจ่อยแล้วหมู่ข้าข้อยตังหลาย ยังขอถวายเวียงกว้างหื้อเจ้าสร้างเรืองไร้ ปาราณสีใจ๋แก้วกู้คืน จื้อเจ้าอยู่เดิมอ่อน หน่อผู้ถอนน้อยนาฏฟังโอกาสขีญาแห่งเต๊าบาปนาใบบาใบคะนิงไขว้ต๋ามธรรม ฮู้ว่าเต๊าหอคำใบบาตัณหากล้านำนา บัดนี้นายอมอ่อนทิฐิผ่อนวางลาไข ขีญากล่าวอ้างบอกกระด้างเดิมตี หน่อมุนีบ่จ๊าสวาดมนต์กล้ากาถาหื้อเต๊าบาปนาผู้ใบ้พร้อมเสียงไขว้โยธา อันขำกาแม่สายก็ปากั๋นย้ายออกได้พร้อมเสียงไขว้จุคนคน หน่อทัศพลยอดซ้อย ก็กล่าวถ้อยไขปันสอนเต๊าหอจันทร์ยศอาจได้ฮู้ขวาดกองธรรม ว่าดูราเต๊าหอคำเฮย มวลหมู่แม่นใคร่อยู่สวัสดี จุ่งปากั๋นหนีเว้นขาดตังไม่มาดมัวดำ อย่ากระตำกำหยาบคือว่าบาปนานา อันจักปาหื้อได้ตกต่ำใต้อเวจี ส่วนตางดีมากกว้าง ปากั๋นสร้างเรืองไร้ มีศีลใสสะอาด อย่าได้ขาดตางบุญ หื้อต้านหนุนจะใจ๋ จักปาหื้อได้สุขี สวัสดีจาตินี้ กั๋นต๋ายจากนี้หน่อเมืองคน ย่อมเอาต๋นไปเกิด ในตี้ประเสริฐเกษมศรีเมือง โพธิสัตว์ กุมภาษาหน่วยไม้มีบ่ไร้เหลือต๋า คนอนาถาหาบ่ได้ คนไพร่ไตรญิงจายสุขบานหลายแต่เล่า ปางเมื่อหนอพระเจ้าเป๋นพญา เคราะห์ปาลาหายขาด จุมอุบาทว์หายโหน จุมหมู่โจรถอยไร้ บ่มาใก้เบียดขวี สวัสดีจื้นยาว พับไขว้ดาวราชธานี ก็มีหั้นแลนา ตะโต ปัฏฐายะ ต่อนั้นไปไปนา ต๋นเจ้าฟ้าสุวรรณพรหมมา เป๋นพญาเจ้าจางยศเอกอ้างสองเมือง ดูรุ่งเรืองใจ้จา คือเป๋นเจ้าฟ้าปาราณสี เป๋นเจ้าปุรีโกสุมพนคร ต๋นผู้ถอนยศยาวร้อยเอ็ดเต้าขาบ สมปานนำปัณณาการหลายหลาก เข้ามาฝากตังวัน เจ้าก็ปันยื่นตอนหื้อ บ่หื้อผ่อนหายดี เงินคำมีตอบสายอยู่จักวายจุคนคน หน่อตัสปนบุญกว้างอยู่สืบสร้างปุรี กับนางบุญมีตังสี่ ปฏิบัติตี้กองธรรมเมินหน้านำแต่เล่า 120 ขวบเข้าวสา ก็เถิงมรณากรอยกลาด ก็ได้ไปเกิดผาสาทเมืองบน ก็มีหั้นแลนา สัตถา อิมังธัมมเตสนัง อาหะริตวา จาตะกัง สะโมทาเนสิ สัตถา อันว่าพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ ไขนิทานจาติเก่า ตั้งแต่เก๊าฮอดปลาย หื้อภิกขุหลายน้อยใหญ่ ฮู้แจ้งไขว้ต๋ามมี พระมุนีต๋นสักสวาทก็จักจักจาติปางหลัง มาเตียมยังจาตินี้หื้อแจ้งถี่หันใส พระจึงไขกล่าวถ้อย เป๋นบทสอยสุดป๋ายว่า สิปปะวิจา อิสินามะ สารีปุตโต สักโก อนุรุทโธ โบคคลปัตโต ปัสเสโน รุทธะโก เตวทัตโต มัทธุรจิตตา อสันธา กามตัณหา สะลีสุทโธทโน สากุลมายา ปุทธามาตา โอปติกา ลาหุมาตา ตวาทัสสะ สหัสสะ สากยะปัตตะปุตตา ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา อันว่าเจ้าสิปปะวิจารสี่ มีศีลดีวิเศษอยู่ในเขตดงนา ในกาละนั้นไส้ คือหากมาได้สารีบุตรเถร ในกาละบัดนี้แลนา สะโก เตวราชา อันว่าพญาอินตา เจ้าฟ้าจ้วยหนอลาปุทธา ในกาละนั้นนา คือหากมาได้อนุรุทธเถร ในกาละบัดนี้แลนา โบคคลปัตโต อันว่าพญาโบคคลปัตตะบุญมี เจ้าของหวี หรือว่าพัดวิเศษ ผาบยังยักษ์เผตบาปนา ในกาละนั้นไส้ กึ่งหากมาได้พญาปเสนะ ในกาละบัดนี้แลนา อันว่านายพรานบาปกล้าอาสา ไปฆ่าหน่อปุทธา ในดงหนาป่าไม้ กึ่งหากมาได้เตวทัตเหน ในกาละบัดนี้แลนา ส่วนอันว่านางมัทุรจิตตา หนีจากปาลาตี้อยู่ไป เข้าไปสู่ดงลี้ ตุ๊กข์เคืองขียากไร้ กึ่งหากมาได้นางสันธา ในกาละบัดนี้แลนา อันว่าปู่กามตัณหา และนางสกุลมายา เอาหน่อปุทธาเลี้ยงไว้ กึ่งหากมาได้พญาสลีสุโธทนะ และนางสรีมหามายา อันเป๋นปุทธปิตา ปุทธมารดา พระพุทธเจ้า ในกาละบัดนี้แลนา อันว่านางโอปาติกาเกิดดงหนาถ้ำกว้าง ได้มาอยู่สังปุรี จอมหน่อมุนีบุญใหญ่ กึ่งหากมาได้นางยโสธราปิมปา ในกาละบัดนี้แลนา อันว่าพญามวลหมู่เสนากู่หลายลำ อันติดต๋ามหลังลู่จอมพญามาสู่พันภาย ยังแม่สายไหลแล้ง บ่เหือดแห้งนองไหล ก็บ่ใจ้ภัยอื่นเล่า กึ่งหากมาได้แก่เจ้าภิกขุเจียงคาน อันเป๋นปริวารพระตถาคตะ ในกาละบัดนี้แลนา มหาจักรวรรดิสุวรรณพรหมา นามราชา เอวังสัมมาสัมพุทโธ โลกนาโถ อันว่าเจ้าสุวรรณพรหมมา เป๋นพญายศใหญ่เป๋นต๊าวไท้สองเมือง ปาหื้อรุ่งเรืองนำหน้า ในกาละนั้นไส้ กึ่งหากมาได้พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา ตุมเห ภวันตา ทาเลทะ จาตะกันติ อนาคเต ติโก ภเว อาคะปัตโต จะ นิพพานัง ญาญะวะสันเต อโหสิ โล อโส ภวะตัสสะ ต้านตังหลาย น้อยใหญ่ผู้มักใฝ่ตางธรรม ได้ดาจ๋ำแต่เก๊า ติดต่อเล่าลำดับมา อย่าได้วางละ ได้สุขโลกใต้นอกเมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งลาเนรปาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียะสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมมา ผูกถ้วน 18 สุดซ้อยอวสาน ขอป้อน้อยป้อหนาน ตังอาจ๋ารย์หมื่นวัดศรัทธา ญิงจายหนุ่มเฒ่า จุ่งได้อยู่เตี้ยงเต๊าหนอตี้ข้า สุขสวัสดีกั๋นถ้วนหน้าแลนา นิฏฐิตาก็บังคมสมเร็จเสด็จ ก็จบปริปุณณังลงไปเป๋นตี้เรียบร้อย ในเรื่องของสุวรรณพรหมา 18 ผูก ประมาณ 20 กว่าต๋อน ตี้ได้น้อมนำมาเตสน์เตสนาหื้อกับญาติโยมศรัทธาตังหลาย ซึ่งวันนี้ก็จบอวสานไปเป๋นตี้เรียบร้อย ต้องอนุโมทนากับญาติโยมเน่อ FC แฟนรายก๋าน ตลอดจ๋นครูบาอาจ๋ารย์ ตี้ได้ติดต๋ามฮับชมฮับฟัง แล้วก็ได้คอมเมนต์เข้ามาก็ดี ในต๋อนนี้ก็ โอ้ ขอกราบไหว้สาต้านเจ้าอาจ๋ารย์พระครูสถิต เจติยารักษ์เน่อ ต้านเจ้าก็ติดต๋ามรายก๋านมาโดยตลอด วัด ต้านเจ้าคณะตำบล ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว คุณโยมนภัส ประภาวริศ แล้วก็มีหลวงป้อ อะหยังก็เป๋นภาษาอังกฤษธรรมะ ก่ำลังเข้ามา เดี๋ยวก็จะไปติดต๋ามค้นพร้อมกั๋น จ๋ำจื้อเปิ้นคับคล้ายคับคานะ แต่จ๋ำหน้าจ๋ำต๋านี่จ๋ำได้ ขอกราบประทานอภัยเน่อ เดี๋ยวคุณหลวงป้อเน่อ พิมพ์ภาษากำเมืองหั้นนะ ภาษาไทย ภาษาอังกฤษ ข้อยอ่านบ่ได้ ขอประทานอภัยตวย ญาติโยมหลายต้าน ถ้าภาษาอังกฤษคอมเมนต์ตังลุ่มตวย อ่านง่าย ซื้อง่ายขายคล่อง ก็วันนี้อัดหื้อเต๋มตี้จ๋นจบ ทีแรกว่ากั๋วมันบ่จบ ก็จบไปเรียบร้อย เวลายังปอมีอยู่หน้อย ก็จะได้อู้ได้จ๋าข่าวสาร และก็ทักทายหน้าไมค์กับญาติโยมศรัทธาเนาะ ก่อนอื่นต้องขออนุโมทนาเน่อ ผู้มีใจ๋บุญใจ๋กุศลเพิ่มเติม ตี้ปู๋จาไม้กำสะหลี ปี๋ใหม่ ต๋ามฮีตคอง ฮีตบ้านฮีตเมืองเฮา กำโจคจะต๋า เสริมบารมี เพิ่มบารมีปี๋ใหม่ ขอบคุณโยมแม่อุษา ใจแก้ว แม่เฮีย ร่วมเป๋นเจ้าภาพสองเล่ม โยมสมศักดิ์ พิลา บ้านร่องบอนใต้ ร่วมเป๋นเจ้าภาพหนึ่งเล่ม แล้วก็มีโยมนางสาวปฏิตา หมอกเมฆ แล้วก็มีโยมนางสาวปริยาพัฒน์ เกิดโต พร้อมครอบครัว ร่วมเป๋นเจ้าภาพตวย ขอบคุณแม่รำพันธ์ เตจะเขต นี่ร่วมปิดทองพระเจ้าตันใจ๋ 100 ปู๋จาร่วมสมทบไม้กำ 100 โยมแม่รำพันธ์ เตจะเขต แล้วก็มีโยมถวิล โยมเพ็ญศรี ถาอ้าย ร่วมถวายตานไม้กำ พร้อมครอบครัว มีนางสาวสมาพร บุญนาค นางสาวพัชรี ถาอ้าย นางสาวรัชนีพร ถาอ้ายเน่อ นี่ร่วมโมทนาบุญในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ และก็ตานไม้กำสะหลีปี๋ใหม่เมือง ก็ขออนุโมทนาบุญตวย วันนี้ตี้วัดจ้างทองเน่อ วัดจ้างทอง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ก็จะมีพิธีสมโภชหลวงป้อพระเจ้าตันใจ๋ ซึ่งก็จะมีพิธีเจริญพระพุทธมนต์ เตสน์เตสนาธรรม สวดมนต์ต่างๆ ในค่ำคืนวันนี้ ประชาสัมพันธ์เจิญจวนศรัทธาเฮาเน่อ ไปร่วมงานตี้วัดจ้างทอง ซึ่งงานต่างๆ บางครั้งก็เปิ้นจัดแบบ เปิ้นฮ้องอะหยังก็ต๋ามมาตรฐานของกระทรวงสาธารณสุข บางเตื้อจะจัดบนวิหารก็ต้องย้ายลงมาตี้โล่งแจ้ง เพราะว่าได้เตรียมก๋านเตรียมงานกั๋นไปหมดแล้ว ครั้นจะเคลื่อนย้ายไปมันก็ลำบาก ก็เลยต้องปรับเปลี่ยนไปต๋ามสถานก๋ารณ์ ก็ไปฮ่วมกั๋นเน่อ แหมเปิ้น ตุ๊ลุงก็จะได้ไปสวดมนต์ร่วมพิธีตวยเปิ้นตวย แล้วก็วันพรุ่งนี้ วันพรุ่งนี้ 13 เมษายน เป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของโยมแม่เลี้ยงทัดพิชา หรือแม่เลี้ยงนางสุสิงห์คำ ศรีภรรยาของโยมปี้อ้ายธนวัฒน์ สุสิงห์คำเน่อ ก็จะได้น้อมถวายจตุปัจจัย เพื่อสมทบในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ของวัดวังสิงห์คำ ก๋านนี้ก็เจิญจวนญาติธรรม ใผจะมาร่วมก็เจริญปอนเจิญเน่อ ก็จะได้มีพิธีสืบจะต๋าหื้อเปิ้นตวย ร่วมกับศรัทธานาบุญตี้มาร่วมตวย ตี้วัดวังสิงห์คำ ซึ่งโยม ปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา มหาอุบาสกอุบาสิกา ผู้ทำนุบำรุงพระพุทธศาสนา โดยเฉพาะตี้วัดวังสิงห์คำนี้ได้ทำนุบำรุงจตุปัจจัยในก๋านพัฒนาเสนาสนะถาวรวัตถุของวัดมาก็หลายครั้งหลายหน รวมแล้วก็เป๋นล้านๆ ละ ในคราวนี้ก็ได้เป๋นเก๊าเป๋นประธาน ในก๋านตี้จะปิดทองหลวงป้อพระเจ้าตันใจ๋ ตลอดจ๋นรูปเหมือนพระอริยสงฆ์ตี้วิหารพระเจ้าตันใจ๋วัดวังสิงห์คำ เป๋นเก๊าเป๋นกัณฑ์หื้อ 300,000 บาทถ้วน จะได้ถวายในวันพูกนี้ ก็น้อมเอิ้นเจิญจวนศรัทธาเฮามาร่วมกั๋นเน่อ วันนี้เวลาเหลือแถมหน้อย เปิดหน้าไมค์อู้จ๋า ใผจะอู้จะเอ่ยจะจ๋า เข้ามาได้เน่อ 0817 ยังบ่ตันจบเตี้ย ปี้เบี้ยวมาก่อนแล้ว อ้าว บ่ต้องบอกนะ ปี้เบี้ยวจ๋ำตลอด อ้ายเบี้ยว อ้ายเบี้ยวบอกเบอร์โทรตุ๊ลุงเฮาเปิ้นก่ำมา เบอร์โทรหยังก่อ เปิ้นจ๋ำบ่ได้ว่ะ ครับ 081 783 6540 สาธุ เปิงก็จ๋ำได้ ครับ เออ 081 783 6540 วันพูกจะฝากซองวัดไปนี่นะครับ วันพูกบ่ได้ ไอ้วัดเปิ้นบ่ได้ไป วันพูกเปิ้นไปเวียงได้ เปิ้นจะมีงาน อ๋อครับ วันใหม่ก็ได้ บ่เป๋นหยัง วันใหม่ก็ได้ ไม่เป็นไร ผมจะไปกราบตี้ไหนครับ เออ ก็วันพูกลงวัดเปิ้นก็ต้องเตรียมงาน เปิ้นมีงาน เปิ้นไปออกอย่างนั้น เออ ลองถามเปิ้นก่อนเน่อ เปิ้นไปบ่ไปบ่ฮู้ สาธุ เออ อันนี้ไอ้เบี้ยว ขนาดต๋าเปิ้นพิการทางสายต๋านะ บอกเบอร์ตวยนะ เออ โอ้ จ๋ำแบบเบอร์ได้เลย เออ เนี่ย เนี่ย แฟน เปิ้นเป๋นแฟนพันธุ์แท้จ้ะ เออ ครับ วันพูกจะไปรับเปิ้นอยู่ ไปอยู่ มาเจ๊าออกไปอยู่ครับ อ๋อ เออ เออ ไอ้เบี้ยวเปิ้นจะฝากซอง ฝนตก เปิ้นก็เลยบ่ไป อ๋อ สาธุ เออ อนุโมทนาเน่อ พูกปะ ไปอยู่เน่อ เจริญ ไปอยู่เน่อ สาธุ สาธุ เจริญปอนเน่อ ได้แล้ว โอ้โห คุ้มครองได้เลย พระแก้วสามประการ คุ้มครองพระครูศรีศิลาภรณ์ สาธุ เจ้า คณะตำบลป่าแดดเน่อ ไหว้สาครับ เวลามันน้อยครับ ไหว้สาครับ สาธุ ผมยินดีโทรบอก สาธุ เออ ไอ้เบี้ยว อันพูกลุงละ ลุงวัดจะไปอยู่เน่อ เออ เปิ้นแจ้งมาละ เจริญปอนตวย อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ปงดอนว่าใด ฝนตกก่อ เจ้า ฝนตกเจ้า ใส่ เนี่ย อันนี้ ไอ้ผู้เลี้ยงชมมีสุขภาพแข็งแรงเน่อ ฮะ อวยพรใหม่เปิ้นบ่ตันได้ฟัง เออ จื้อหยังก่อ ผู้เลี้ยงชม ผู้เลี้ยงชมสุขสีคำนะ เออ เปิ้นสุขภาพแข็งแรงเน่อ เออ วันพูกวันเกิดเมียเปิ้น ถ้ากำเมืองหั้นนะ เจ้า เมีย ภรรยาก็คือเมีย เออ เจ้า เจ้า ตี้สองนั่นน่ะ เออ ตุ๊ลุงไปฮักษาสุขภาพเน่อ สาธุ แล้วใส่กัณฑ์ธรรมหรือยัง ใส่กะวันหน้าก่อน หวังไว้ปบกั๋นตี้สุดเดือน ได้ปบกั๋น สาธุนะแม่เน่อ เจริญปอนเน่อ เจ้า สาธุ สาธุ จากปงดอน เจริญปอน เสือใต้ว่า สาธุเจ้า เออ ว่า เจ้า มันพูกไปเจ้า เออ